আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আমরা সিলেটি ইউটিউব চ্যানেল থেকে আপনাদের স্বাগতম। প্রিয় ভিউয়ার্স, আমরা আছি সিলেট জেলা উসমানীনগর থানা গোয়ালাবাজার। গোয়ালাবাজার আইছি দেশি মুরগ দেখাইতাম আপনারে। এলাকার, আমরা স্থানীয় এলাকার কিছু দেশি মুরগ, হাঁস, রাজহাঁস আছে, ওগুলা দেখাইতাম আইছি আপনারে। আমরা রাজহাঁস দেখরাম, চাইরটা রাজহাঁস আছে। চাইরটা রাজহাঁস আনা আছে। ছোট ছোট মুরগও দেখরাম। ও, রাজহাঁস। এগুলা কত করি বেচরা পিস? কোনটা? রাজহাঁসর পিস? একটা? 1500। একটা? 1500। একটা 1500? কোন জাগার ইটা? এটা তো গোয়ালাবাজার। গোয়ালাবাজার? জি অয়। লোকাল? লোকাল। আনছিলা কয়টা? আনছিলাম ছয়টা। দুইটা বেচছইন? তো ভিউয়ার্স, দুইটা বেচা অইছে। একটা দাম 1500, সাইজ বুঝি 1500, 2000। আমরা দেশি হাঁস দেখরাম। এগুলা আমরা লোকাল বাজারের পাশে গ্রামগুলা আছে, ওগুলা থেকে আনা অইছে। এগুলা কোন থেকে আনছইন? বুরুঙ্গা। বুরুঙ্গা, আপনার বাড়ি বুরুঙ্গা? বুরুঙ্গা, কুমারগাঁও। কুমারগাঁও। এগুলা জোড়া কত করি বেচরা? 600। 600 জোড়া। বেশ, এগুলা জোড়া 600 করি। আপনার ইটা হাঁসর ফার্ম আছে? আমরা ফালছি দুইটা। দুইটা ফালছিলা, ডিম পারছে? ও, সো ভিউয়ার্স, দুইটা ফালছিলা, ফালার পরে তো ডিম পারার পরে ডিম ফুটাইয়া বাচ্চা তুললে এখন বাজারো বেচরা। কষ্টর ফল, পরিশ্রম করছইন, খাওয়াইছইন, বড় করছইন, এখন বা বিক্রি করা। বেচছইন কয়টা? না, বেচছি না। এখন বেচছইন না? দাম দর চলের, মানে কাস্টমার আছে। আমরা আরো হাঁস দেখি জাগার মাঝে, অনেক হাঁস এখানো, প্রচুর হাঁস। আপনার নি? কোন থেকে আনছেন? আমরা আনছি এটা গুদামঘাট থেকে। গুদামঘর? গুদামঘাট। গুদামঘাট। আচ্ছা, আচ্ছা। না, কয়টা? এখানে আছে 50টা। 50টা। তা জোড়া কত? জোড়া না পিস? জোড়া, জোড়া। জোড়া কত? জোড়া 500। 500। বেচছেন কয়টা? বেচছি 10টা। 10টা বেচছেন? আমরা আরো দেখরাম হাঁস। তো লোকাল হাঁস নি? লোকাল হাঁস, লোকাল। আপনার বাড়ি? বাড়ি নইরপুর। নূরপুর? নইরপুর। নইরপুর, নইরপুর। আপনার নাম? শাহিন। শাহিন। কিন্তু কয়টা আছে? দুইটা মিলা? দুইটা আপনার? 50-60টা। জোড়া কত? 400 টাকা। হ্যাঁ। আপনার ঘরর? ঠিক আছে, আমরা হাঁস দেখলাম এখন, মুরগ দেখি। আমরা মুরগ দেখরাম। আর যে লইয়া আইছইন, তাইন লইয়া মাতি আমরা। আসসালামু আলাইকুম। ভালা আছো? তে কোন জাগার মুরগিগুলা? বুরুঙ্গা। আপনার নিজর? নিজর ঘরর। ঘরর? কয়টা লই আনছইন? 12টা। এটা জুড়া না পিস? পিস কত করি বেচরা? একটা কত বেচরা? সাইজ বুঝি বুঝি। আচ্ছা। আমরা একটা সম্পর্কে জানি, ও যে মুরগি, মুরগি একটা। এটা মুরগি। এগুর দাম কত? 500। মানে একোটার একো প্রাইস। তো ভালা আছইন নি? কটা আনছইন? কটা? সাতটা। বেচছইন কটা? বেচছইন না ভিতরে? কেনে? কাস্টমার নাই নি? নেইন না নি কেউ? ও, দাম মনে হয় বেশি করি এর লাগি। আচ্ছা, ইলা কিলা পিস বেশি, পিস কত করি? 300-400 বিকের। হ্যাঁ। স্যার, বাড়ি কোন জায়গাত? বাড়ি প্রথম বাসা। প্রথম বাসা। আপনার ঘরর ইতা? একটা তুলা দিবা নি অমনে? পাই গেছে তো বাস, মুরুগ, ছোট ছোট মুরুগ গেছে। তুলা ভাই, একটু কষ্ট করে তুলা দিতে। জোড়া কত? 600। বাড়ি কোন জায়গাত ভাই? অলিমপুর। নাম কিতা ভাই? ফয়সল। আপনে আনছইন কটা? চাইরটা নি? আনছি, সাতটা আনছিলাম। বেচছইন কটা? বাকি তিনটা বেচিলিছইন? হ্যাঁ, ঠিক আছে। তা আপনার ঘরো নাই নি? আমরা মুরগা দেখরাম। তো তুলা দিবেন এই মুরগা একটা। কয় কেজি অইবো না আনুমানিক? 2 কেজি অইবো নি? 1 কেজি 800। ও। ভাই, নাম কিতা? তুরন মিয়া। বাড়ি কুনো? বাউনগাঁও। নাম তুরন মিয়া। আচ্ছা, এগুর দাম কত? একটা 400 টাকা। আর একটা 400। দুইটা 400, 800। দুইটা আনছিলা না আরো আনছিলা? দুইটা আনছিলা। দাম দর নিতে? দাম দর? কাস্টমার নাই? দাম মনে হয় বেশি কইলিছে, এর লাগি তো কাস্টমার নাই। দাম বেশি নি? দাম তো বেশি অই গেছে। তুলা দিবেন দি ওটা। তা বাড়ি কোন জায়গাত? তেরোহাতি। তেরোহাতি। আচ্ছা, নাম কিতা আপনার? সালিক মিয়া, সালিক মিয়া। সালিক মিয়া। ও। আপনার সাইড তো তিনটা আনছইন না, আরো আনছিলা? আরো আনছিলাম। শেষ অইছে? কয়টা আনছিলা? 11টা আনছিলাম। 11টা? আচ্ছা, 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 আচ্ছা। তো আপনার কাছে বেচা কি ভালা অইছে? হ্যাঁ। আচ্ছা, আচ্ছা। আটটা বেচছি। আচ্ছা, ও দুইটার দাম কত? দুইটার দাম 400 টাকা। 400 টাকা। আর একটা? এটা 600 টাকা। এগুলো তো মুরগা? এটা মুরগা। এই দুইটা মুরগি? ডেমি? মুরগা মুরগি। মুরগা মুরগি। জি। হ্যাঁ, ওকে। ওয়াও, সরালি। ভাই, নাম কিতা? লুকমান। বাড়ি কোন জায়গা? জয়পুরপুর। জয়পুরপুর। তুমি বেচতা কত বা? 5000। 5000? আমরা সরালি মুরগা দেখলাম। দাম দর অইছে নি আর? হ্যাঁ? দাম দর অইছে? ওর দাম দর, দাম দর, ওর শেষ আছে। প্রিয় ভিউয়ার্স, আপনারা দেখলা গোয়ালাবাজারর যে লোকাল যে মুরগ হাঁস বিক্রি করা হয়, তো আপনারা দেখাইলাম। অন্য আইলে হাঁস, রাজহাঁস, মুরগ সব লোকাল আপনার স্থানীয়, ওগুলা পাইবা। সো আমরা আপাতত এখান থেকে বিদায় নিমু কি। আমরার লগে থাকবা, আমরার চ্যানেলর লগে থাকবা, like, comment, share, subscribe করবা। সাবস্ক্রাইব করা সুন্দর সুন্দর জিনিসগুলা পাইবা। ভিডিও আমরা দিমু, দিওয়ালা আপনারা লগে লগে পাইলিবা। সো ভালা থাকবা। আমার লাগি দোয়া করবা, আর আপনারা like, comment, share করবা। ভালা থাকো, স্যার। যাই আমরা। খুদা হাফেজ। আবার দেখা অইবো।